హలో వ్యూవర్స్, వెల్కమ్ టు సఖీ అంజు. నేను మీ అంజని. ఈరోజు వీడియో వచ్చేసి మన 7 డేస్ కేరళ ట్రిప్ సిరీస్లో ఫస్ట్ 2 డేస్ ఏ ప్లేసెస్కి వెళ్ళామో చూపించాను కదండి. మరి థర్డ్ 4th డే వచ్చేసి మేము ఏ ప్లేసెస్ కవర్ చేసామో మీతో షేర్ చేసుకుంటున్నాను. థర్డ్ డే వచ్చేసి కేరళ అలెప్పీలోని హౌస్ బోట్లో మేము స్పెండ్ చేసామండి. ఆ హౌస్ బోట్ వివరాలు, హౌస్ బోట్ టూర్, అలాగే హౌస్ బోట్కి ఎంత బడ్జెట్లో మేము వెళ్ళాము, ఇలాంటి వివరాలన్నీ నేను మీతో ఈ వీడియోలో షేర్ చేసుకుంటాను. అలాగే 4th డే వచ్చేసి కేరళ చుట్టుపక్కల ప్రదేశాలు, అంటే వాళ్ళ హౌసెస్, వాళ్ళ ఇంటి పరిసరాలు, వాళ్ళ కల్చర్ ఎలా ఉంది, ఇది కొన్ని క్లిప్స్ తీసి నేను యాడ్ చేశాను. సో వీడియో ఎక్కడా మిస్ చేయొద్దు. ప్లీజ్ వీడియో నచ్చితే లైక్ చేయండి, అలాగే షేర్ చేసి సబ్స్క్రైబ్ చేసుకొని కొద్దిగా కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మరి లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదామా? మధురై తిరువనంతపురం చూసుకున్న తర్వాత మేము తిరువనంతపురం నుండి అక్కడ బ్రేక్ఫాస్ట్ చేసుకొని బయలుదేరామని లాస్ట్ వీడియోలో నేను మీతో చెప్పానండి. ఒకసారి ఎవరైనా చూడకపోతే విజిట్ అయ్యి ఆ వీడియోని కూడా చూస్తే మీకు ఈ వీడియో మీకు అర్థమవుతుంది. సో తిరువనంతపురం నుండి మేము అలెప్పీ హౌస్ బోట్కి వెళ్ళటానికి 4 hours జర్నీ అండి. 150 kilometers ఉంటుంది తిరువనంతపురం టు ఇక్కడ ఈ అలెప్పీ హౌస్ బోట్కి. ఇది వచ్చేసి కుమరకం అంటారండి, అక్కడ హౌస్ బోట్ అనమాట. అక్కడికి వెళ్ళిపోయాము. మాకు 4 hours డిలే అయిపోయిందండి. మార్నింగ్ మేము 9 o'clock బుక్ చేసుకున్నాము, కానీ మేము 1 o'clock అక్కడ చేరుకున్నాం అనమాట. అంతా కొద్దిగా ఏమన్నా అవసరమైన బ్యాగేజ్ అంటే ఏమన్నా అవసరం అవుతాయేమో అనేసి, మధ్యలో ఇక రామేమో అనేసి మేము బ్యాగ్స్ కూడా కొన్ని కావాల్సిన వస్తువులు అలాంటివి తీసుకొని మేము బయలుదేరాము. చూడండి, హౌస్ బోట్ చాలా నీట్గా ఉంది. మీకు ఈ హౌస్ బోట్ వివరాలు కావాలంటే నేను అతని ఫోన్ నెంబర్ ఇస్తానండి. చాలా మంచి అతను. మీకు దాని వివరాలు, దాని బడ్జెట్ ఎంతలో కావాలో ఆ డీటెయిల్స్ అన్నీ మీరు మాట్లాడవచ్చు. ఇది వచ్చేసి ఆ హౌస్ బోటు వాళ్ళ ఇంటి దగ్గరే అనమాట. అటు సైడ్ ఉన్నది వాళ్ళ హౌస్, ఇక్కడ ఉన్నది వాళ్ళ హౌస్ బోటు. కేరళలో అన్నీ అలానే ఉంటాయి. మేము దిగిన వెంటనే మాకు ఒక వెల్కమ్ డ్రింక్ ఇచ్చారు. మేము ఆ వెల్కమ్ డ్రింక్ని ఎంజాయ్ చేస్తూ ఉన్నాం అనమాట. పైనాపిల్ జ్యూస్. ఫుడ్ కూడా వచ్చేసండి చాలా బాగుంది. ఇక్కడ చూడండి, ఆ సరౌండింగ్స్లో చిన్న బోట్స్ కూడా ఉంటాయి. వాళ్ళ హౌసెస్ దగ్గరే వాళ్ళ బోట్స్ ఉంటాయి అన్నమాట. సో ఇంకా కొన్ని వివరాలు నేను ముందు మన వీడియోలో నేను మీతో షేర్ చేసుకుంటాను. ఇతనేనమాట అండి ఓనర్ వచ్చేసి. తన పేరు అయితే నాకు ఐడియా లేదు. నేను డిస్క్రిప్షన్లో తన పేరు, ఫోన్ నెంబరు, ఆ డీటెయిల్స్ అన్నీ ఇస్తాను. ఇది వచ్చేసి 2 bedrooms ఉన్న హౌస్ బోట్ అండి. సో ఇక స్టార్ట్ చేస్తున్నారు. థ్రెడ్ తీసేసేసి ఇక స్టార్ట్ చేయడానికి రెడీగా అవుతున్నారనమాట. ఈ హౌస్ బోట్ 2 bedrooms అన్నాను కదండి. ఇది వచ్చేసి 1 bedroom, మరొక సైడ్ మరొక బెడ్రూమ్ ఉంటుంది. అలాగే 2 bedroomsకి 2 washrooms ఉంటాయి. ఇది వచ్చేసి కిటికీలో నుండి, అక్కడ విండోస్లో నుండి ఆ వ్యూ చూపిస్తున్నాను. ఆ కొబ్బరి చెట్లు, అటు సైడ్ వచ్చేసి చర్చ్, అసలు ఆ చిన్న కాలువల పక్కనే ఆ ఇళ్ళు కట్టుకొని భలే ఉంటారండి. అసలు నాకైతే భలే అనిపించింది. కాలువల పక్కనే వాళ్ళ హౌసెస్, అలాగే వాళ్ళ బోట్లు. బాగుందనమాట. నాకు ఆ నేచర్ అదంతా బాగా నచ్చింది. ఇది వచ్చేసి 2 bedroomsకి మధ్యలో ఇక్కడ సింక్ ఇచ్చారు. ఇది వచ్చేసి ఇంకొక బెడ్రూము. ఇక్కడ నుండి చూడండి వ్యూ. అసలు కొబ్బరి చెట్లు అయితే, చిన్న కొబ్బరి చెట్టు కూడా ఇంత కొబ్బరికాయలు ఉన్నాయి. వాళ్ళ ఆర్కిటెక్చర్ చూడండి, ఆ హౌస్ బోట్ది ఎలా ఉందో. రూఫ్ అయితే మొత్తం వుడ్తోనే చేయించారు. అండ్ ఫ్యాన్స్ కానీ, లైట్స్ సిస్టమ్ కానీ అంతా అప్డేటెడ్గానే ఉన్నారండి. అసలు మనకే కొన్ని తెలియదు అనిపిస్తుంది, ఎందుకంటే అక్కడ టూరిస్టులు వస్తారు కాబట్టి వీళ్ళే ముందు అప్డేట్గా ఉంటారు. సో ఇది వచ్చేసి అక్కడ బాత్రూమ్ వచ్చేసి కొద్దిగా చిన్నగానే ఉంటుంది, కానీ అడ్జస్ట్ చేసుకోవచ్చు, మనం ఏం డైలీ ఉండం కదా. ఇది వచ్చేసి వాళ్ళ కిచెను. అండ్ కిచెన్లో మా కోసం అప్పుడు లంచ్ ప్రిపేర్ చేస్తున్నారండి. ఇది ఫిషెస్ మ్యారినేట్ చేసి పెట్టారు. అది ఆ లేక్లో ఉన్న ఫిషెస్సే వాళ్ళు ఓన్గా అవి రెడీ చేస్తారనమాట, ఆ ఫిషెస్ని. సో ఆ ఫిషెస్ని మ్యారినేట్ చేశారు. అలాగే ఈవినింగ్కి చికెన్ కూడా రెడీ చేస్తున్నారు. చికెన్ ఫ్రై కానీ మనం ఏం చెప్తే అది చేస్తారనమాట. బట్ మెనూ మాత్రం వాళ్ళు ఇచ్చిందే మనం యాక్సెప్ట్ చేయాలి. మన సొంతంగా మెనూ ఇవ్వడానికి ఉండదు. వాళ్ళకి ఒక మెనూ అని వాళ్ళు పెట్టుకుంటారు, అందులోనే మనం ఏది కావాలని ఆర్డర్ చేసుకోవాలి. అలాగే చూడండి, వాళ్ళ ఉప్పులు, పప్పులు, మసాలాలు, కారాలు, పంచదారలు, అలాగే వాళ్ళకి ఒక ఫ్రిడ్జ్, అన్నీ అవైలబిలిటీగా ఆ బోట్లోనే ఉంటుందండి. ఎందుకంటే మధ్యలో ఏమన్నా అవసరమైనా ఇక తిరిగి రావటం దూరం ఉంటుందన్నమాట. ఎటు చూసినా కూడా 10 kilometers వెళ్ళేసి వస్తారు. సో 10 kilometers మళ్ళీ రావాలన్నా కష్టం కాబట్టి అన్నీ ఆ హౌస్ బోట్లోనే అరేంజ్మెంట్స్ అన్నీ చేసుకొని ఉంటారు. కిచెన్ చూసుకొని అలా ఎందుకో బయటకు వచ్చానండి వెనక్కి.
అసలు ఇక్కడికి రాగానే నాకైతే మనసుకి ఎందుకో చాలా ఆనందం వేసింది. ఎందుకంటే మనం దాటొచ్చిన ఆ దారి ఉంది ఏదైతే ఉందో అసలు చాలా నాకు ఎందుకో వెనక్కి తిరిగి ఇలా చూస్తే మనకు రోడ్లు కనబడతాయి. ఇక్కడ నిజంగా ఇలా వెనక్కి తిరిగి చూస్తే అటు ఇటు రోడ్లు, మధ్యలో బోటు మధ్యలో మనము, అలాగే ఆ నీళ్ళ మీద వాలిన పచ్చని కొబ్బరి చెట్ల అందాలు నాకు నా కళ్ళకి నిజంగా ఇలా చూడంగానే దిస్ ఈజ్ ద హెవెన్ అనేసి అనిపించింది. నిజంగా కొంతమంది అంటారు కదా కేరళ హెవెన్ అనేసి. ఈ బ్యాక్ వాటర్ అనేది కేరళకి నిజంగా ప్లస్ పాయింట్ అండి. మనం వచ్చేసి బ్యాక్ వాటర్లోనే ఇప్పుడు మనం వెళ్తుంది. ఇది వచ్చేసి కొమరకంలోని బ్యాక్ వాటర్స్ అనమాట. ఈ బ్యాక్ వాటర్ వచ్చేసి వెంబనాడ్ లేక్లో మిక్స్ అవుతుంది. వెంబనాడ్ లేక్ అనేది మన ఇండియాలో బిగ్గెస్ట్ లేక్ అనమాట. ఇది వచ్చేసి 96.5 కిలోమీటర్స్ ఉంటుందన్నమాట ఈ లేక్ విస్తీర్ణం అనేది. సో అసలు నాకు కేరళ మెయిన్ ఈ పచ్చదనము, నీళ్ళు, హిల్ స్టేషన్స్ ఈ అన్నిటితో కప్పబడి నిజంగా చాలా అందంగా అనిపించింది నాకు చూస్తుంటే. కొంతసేపు ఇలా స్పెండ్ చేసిన తర్వాత మాకు లంచ్ రెడీ అయిపోయిందండి. లంచ్‌లోకి వచ్చేసి వెజ్ కర్రీసు, అలాగే ఫిష్ చూపించాను కదా మ్యారినేట్ చేసింది, ఆ ఫిష్ ఫ్రై అనమాట. ఇక్కడ వెజ్ వచ్చేసి క్యాబేజీ ఫ్రై, సాంబారు, అలాగే సలాడ్ ఇచ్చారు, అలాగే బెండకాయ కర్రీ ఇచ్చారు. ఇలా చాలా హెల్తీగా, హైజెనిక్‌గా కూడా ఇచ్చారండి. అలాగే ఫిష్ కర్రీ ఒకటి చేశారు కేరళ స్టైల్‌లో. అది కూడా చాలా బాగుందని తిన్నారు. ఫ్రై అయితే ఇక అద్భుతం అనమాట. ఆ లేక్లో ఉన్న ఆ ఫిషెస్సేనమాట. వాళ్ళు తీసి ఎర్లీ మార్నింగే పడతారంట. అవి తీసి ఇలా ఫ్రై చేసి మనకిస్తారు. చాలా బాగుంది. ఫుడ్ హైజెనిక్గా ఉంది. అలాగే చాలా టేస్టీగా కూడా ఉందన్నమాట. ఇదేనమాట ఆ ఫిష్. ఈ బ్యాక్ వాటర్ కాలవ నుండి వచ్చేసి ఇప్పుడు మనం వెంబనాడ్ లేక్లో మిక్స్ అవుతుందని చెప్పాను కదా, అక్కడే ఉన్నాము మనం. ఇదేనండి బిగ్గెస్ట్ లేక్, బిగ్గెస్ట్ లేక్ ఇన్ ఇండియా. 96.5 కిలోమీటర్స్ మ్యాక్సిమం దీని లెంత్ ఉంటుందని చెప్పాను కదా. సో చూడండి, మా వాడొచ్చేసి ఇక్కడ డ్రైవింగ్ దగ్గర కూర్చున్నాడు తను అడిగేసి. అతను కూడా చాలా ఎంజాయ్ చేస్తూ ఉన్నారు మా గొడవ అదంతా వింటూ. చాలా మంచి అతనండి. వాళ్ళ ఫ్యామిలీని కూడా నేను మీకు చూపిస్తాను. చాలా మంచి ఫ్యామిలీ, చాలా హెల్పింగ్ నేచరు. నేను నెంబర్ అయితే తప్పకుండా ఇస్తాను. కంపల్సరీగా ఎవరైనా కేరళ వెళ్తే మాత్రం అతని బోట్ని ప్రిఫర్ చేసి అందులో ఎంజాయ్ చేయండి. చూడండి, ఇక్కడ ఒక స్టేషన్ కూడా ఉంటుందన్నమాట, బోట్ స్టేషను. ఇక్కడ ట్రాన్స్పోర్టు, మన బస్సులు మనం ఎలా వెళ్తామో బస్సుల్లో వచ్చేసి అలా ఇక్కడ ట్రాన్స్పోర్టేషన్ అంతా మనకి ఇలా బోట్స్లోనే ఉంటుంది. అక్కడ బ్రిడ్జ్ ఒకటి కనిపిస్తుంది చూడండి, ఆ బ్రిడ్జ్ దగ్గరే బోట్ స్టాపింగ్ ఉంటుందంట. సో ఆ స్టాపింగ్ దగ్గర వచ్చేసి ఎవరు ఎక్కడికి వెళ్ళాలో వాళ్ళ ట్రాన్స్పోర్ట్ అంటే వాళ్ళ తీసుకువెళ్ళాల్సిన వస్తువులు అలాంటి సిస్టమ్ అంతా మొత్తం అక్కడే ట్రాన్స్పోర్టేషన్ అంతా ఆ బోట్ స్టేషన్ దగ్గరే ఉంటుందంట. సో ఎవరైనా వేరే ఊరికి కానీ వేరే ఏరియాకి వెళ్ళాలంటే ఈ బోట్ల ద్వారానే వెళ్తారు వాళ్ళు చాలా వరకు. మన ఆంధ్రాలో, తెలంగాణలో వచ్చేసి అంతా మనం బస్సుల్లో ఉంటుంది కదా ట్రాన్స్పోర్టేషన్, కానీ మనం ఒక ఊరు నుండి ఇంకో ఊరికి వెళ్ళాలన్న బస్సుల్లో వెళ్తాం కదా. ఇక్కడ మాత్రం చాలా వరకు అంతా ఇలా బోట్ల ద్వారా వెళ్తారు. అక్కడ బోట్లు కనిపిస్తున్నాయి కదా, అదే బ్రిడ్జ్ దగ్గర పక్కన వచ్చేసి బోట్ స్టేషన్ అనమాట. ఈ వెంబనాడ్ లేక్తో పాటు మరొక 3 లేక్స్ ఉన్నాయండి అలప్పిలో. పున్నామడ లేకు, కాయంకులం కాలల్, కైతాపుజా లేకు, ఇలా మరొక 3 ఉన్నాయన్నమాట. నాకు నోరు కూడా తిరగట్లేదండి ఆ పేర్లు. చూడండి ఎంత పచ్చగా ఉందో. అక్కడ వచ్చేసి చూడండి, అదేనమాట మరొక బోట్ స్టేషను. అలా అక్కడక్కడ స్టేషన్స్ ఉంటాయన్నమాట, మన బస్ స్టాపుల్లాగా వీళ్ళకు కూడా ఇలా స్టేషన్స్ ఉంటాయన్నమాట. సో ఇందులో వచ్చేసి మనకి లగ్జరీ బోటింగు, ప్రీమియం బోటింగ్సు, ఇలాంటి డిఫరెంట్ టైప్స్ ఆఫ్ బోటింగ్స్ కూడా ఉంటాయి. అండ్ మీరు సైట్ సీనింగ్ అలాంటివి వెళ్ళాలంటే శిఖరా రైడ్ బోటింగ్స్ అని మరొక డిఫరెంట్ స్టైల్లో బోటింగ్స్ ఉంటాయి. సో అది మన బడ్జెట్కి తగ్గట్టు మనం ప్లాన్ చేసుకొని వెళ్ళాలండి. మాకైతే ఇది వచ్చేసి పర్ ఫ్యామిలీకి 8,000 దాకా అయిందండి. అంటే మార్నింగ్ 9 నుండి నెక్స్ట్ డే మార్నింగ్, అంటే 1 డేకి అనమాట మేము బుక్ చేసుకుంది. సో మేము
మేము ఎలాగో లేట్‌గా వెళ్ళాము. సో, వాళ్ళైతే ఏమనలేదు. నెక్స్ట్ డే మేము వాళ్ళే శిఖరా బోటింగ్ అనేసి సైట్ సీయింగ్‌కి పంపించారు మమ్మల్ని. సో, అదైతే ఫ్రీగానే అతనే పంపించారు. సో, మా బడ్జెట్‌లో అయితే 8,000కొచ్చింది. ఇక తిరిగొచ్చేసామండి. తిరిగొచ్చేసి ఇది నైట్ వాళ్ళ ఇల్లనమాట అక్కడ. అండ్ నేను మార్నింగ్ చర్చ్ చూయించాను గదా! అది నైట్‌లో ఇలా ఉంది. ఆఫ్టర్‌నూన్ 1 నుండి 7:30 వరకు మేము తిరిగేసొచ్చామండి బోట్‌లో. అండ్ తర్వాతొచ్చేసి డిన్నర్ రెడీ చేశారు. డిన్నర్‌లోకొచ్చేసి మార్నింగ్ చూయించాను గదా! చికెను, దాన్ని మేము ఫ్రై అడిగితే ఫ్రైలా చేసిచ్చారు. అలాగే రోటీ అడిగాము. రోటీలోకి దాల్, అలాగే ఒక కర్రీ, గ్రేవీలాగా ఒక కర్రీ చేశారు. అలాగే కొద్దిగా బటర్ మిల్క్ లాగా, లస్సీలాగా చేసిచ్చారనమాట. రైస్ కూడా ఇచ్చారు. సో, చాలా బావుంది. ఇది కూడా అసలు ఈ చికెన్‌తో చేసిన ఫ్రై అయితే చాలా బావుందండి టేస్టీగా. అతను వాళ్ళ బ్రదరే అనమాట కుక్ చేసింది కూడా. నైటు డిన్నర్ చేసుకొని పడుకున్న తర్వాత మళ్ళీ మార్నింగ్ లేచేసి శిఖరా బోట్ రైడింగ్‌కి బయలుదేరామండి. మాకు ఈ బడ్జెట్‌లోనే అది కూడా తనే ఇప్పించారు. సో, శిఖరా బోట్ వచ్చింది. మేము దాంట్లో ఎక్కేసి కూర్చొని ఇక ఫోటోలు కానీ, వీడియోలు కానీ తీసుకుంటున్నాము. సైట్ సీయింగ్ అంటే మన సైడు చుట్టుపక్కల ప్రదేశాలు అక్కడికి ఎక్కడన్నా వెళ్ళేసి చూస్తాము. కానీ ఇక్కడొచ్చేసి ఈ వాటర్‌లోనే అనమాట. ఈ బ్యాక్ వాటర్‌లోనే సైట్ సీయింగ్‌కి తీసుకెళ్తారనమాట మనల్ని. ఎందుకంటే మంచి మంచి ఏరియాస్ ఉంటాయనమాట. మంచి మంచి లొకేషన్స్‌కి వెళ్తాయి. అసలు వీడియోస్ కానీ, ఫోటోగ్రాఫర్స్ కానీ ది బెస్ట్ ప్లేసెస్ అనమాట. అలాంటి ప్లేసెస్‌కి తీసుకెళ్తారు. ఇదొచ్చేసి మామూలుగా మనకి 1 అవర్‌కి 1000 రూపీస్ ఛార్జ్ చేస్తారండి. సో, విడిగా ఎవరైనా అంటే కేరళ వచ్చిన వాళ్ళు ఇలా సైట్ సీయింగ్ చూడాలంటే 1000, 2000, 1500 ఇలా పెట్టి ఇలా సైట్ సీయింగ్ చూసి కూడా వెళ్తారు. ఇలా డే మొత్తం స్పెండ్ చేసిన వాళ్ళకి తనే అనమాట ఇలా మా బడ్జెట్‌లో మాకు ఇలా సైట్ సీయింగు ఈ బోట్‌ని అరేంజ్ చేసి చూపిస్తున్నారు. ఇక్కడ చూడండి డీలక్స్ రూమ్స్ అనమాట. అలా ఆ లేక్ పక్కన ఉన్నాయి. సో, ఇదేననమాట సైట్ సీయింగు. అసలు మొత్తం తామర పూలతో నిండిపోయిందండి మేమెళ్ళిన ఆ లొకేషన్ అయితే. అది కూడా పింక్ కలర్ తామర పూలు. అసలు ఎంత అందంగా ఉందో నాకైతే. ఫోటోగ్రాఫర్స్‌కైతే బెస్ట్ ప్లేస్ అండి. అండ్ దాని మీద వచ్చి వాలే ఆ పక్షులు కొన్నైతే ఉన్నాయి. అవి నా కెమెరాకైతే చిక్కలేదు కానీ, మంచి ఫోటోగ్రాఫర్స్ ఉండి, మంచి కెమెరా పట్టుకొనెళ్తే మంచి లొకేషన్స్‌ని మనం కవర్ చేసుకోవచ్చండి అక్కడ. ఇక తామరపూల లొకేషన్ నుండి తిరిగి మేమిక మా బోట్ దగ్గరికి వెళ్ళిపోతున్నామండి. అప్పటికే ఇక మాకు టైం అయిపోయిందనమాట. 1 డేనే కదా మాకు బోట్ రైడింగ్ ఉంది. సో, అదయిపోయింది. గట్లు వైపున నేను చిన్న చిన్న గమనించానండి. చిన్న చిన్న పాతకాలం నాటి ఇళ్ళు అలానే ఉన్నాయి. అందులో ఉంటున్నారా అనేసి నాకు డౌటొచ్చింది. నిజంగా అక్కడ ఉంటున్నారండి. భలే ఆశ్చర్యం వేసింది. ఏమైనా చిన్న చిన్న ప్రమాదాలొచ్చినా ఏమవుతుంది అనేసి మనకు భయముంటుంది. కానీ వాళ్ళకి అలవాటయిపోయింది. చుట్టుపక్కలంతా కొబ్బరి చెట్లు, ఈ అరటి చెట్లు వాటితో నిండిపోయి ఉంటుంది. ఇక్కడ చూడండి దిగి రాగానే ఇక వెళ్ళిపోదాం అనుకున్నాం మరొక లొకేషన్‌కి. ఇంతలోనే మాకు మా బండి టెంపో బ్రేక్ ఫెయిల్ అనేసి చెప్పారు. 1, 2 అవర్స్‌లో ఎట్లైనా మాక్సిమం పడుతుంది అన్నారు. మా పిల్లలైతే అక్కడ ఇక్కడ అంతా తిరుగుతున్నారు. ఆ హౌసేనండి మాకు బోట్ రైడింగ్ ఎవరైతే ఇచ్చారో ఆ ఓనర్ వాళ్ళ హౌసే. ఆ బోట్ ఓనర్ వాళ్ళ హౌసేననమాట. పాపం మాకక్కడ షెల్టర్ ఇచ్చి చాలా పెద్ద హెల్ప్ చేశారండి. మా పిల్లలైతే పాపం ఇక అక్కడే స్పెండ్ చేస్తూ ఉన్నారు. ఇది 1, 2 అవర్స్‌లో అయిపోతుంది అని చెప్పారు. తీరా వచ్చేసి ఎప్పుడో సాయంత్రం అయిందనమాట. సో, ఈ 1, 2 అవర్స్‌లో నేను కవర్ చేద్దామనేసి అక్కడ పక్కన ఏమైనా లొకేషన్స్ ఉన్నాయేమో చూశాను. ఇది మాకు షెల్టర్ ఇచ్చిన వాళ్ళ పక్కన హౌస్ అనమాట. ఇక్కడ చూడండి ఆర్చిడ్స్ ఉన్నాయి. మన వీడియో ఒకటి ఉంటుంది ఆర్చిడ్స్ గురించి మొత్తం డీటెయిల్ ఇన్ఫర్మేషను. అక్కడ తిరుగుతూ ఉంటే నా కంట్లోనే పడిందనమాట. ఇదొచ్చేసి చెట్టుకి ఇలా పెట్టేసి కట్టేశారు కొబ్బరి చిప్పల్లో పెట్టేసి. ఎంత చక్కగా ఆ వేళ్ళు దానికి ఒదిగిపోయి ఆ చెట్టు కాండానికి ఎంత బాగా పెరిగి బ్లూమింగ్ చూడండి అసలు భలే ఉన్నాయన్నమాట.
అనమాట. నాకు కేరళలో 2-3 ఇళ్ళ దగ్గర నాకు ఇదే కలర్ ఆర్చిడ్స్ కనిపించాయండి. చూడండి పాపం మాకు లోపల అలా షెల్టర్ ఇచ్చేసి పరుపులేసేసి మా పిల్లల్ని పడుకోబెట్టుకొని ఆ రోజంతా అక్కడే టైం అంతా స్పెండ్ చేశాము. చాలా పెద్ద హెల్ప్ చేశారు. వాళ్ళ హౌస్ కూడా చూడండి లోపల వచ్చేసి చెక్కతో అనమాట మొత్తము. వాళ్ళు వచ్చేసి దగ్గరగా 6 రూమ్స్ ఉన్నాయండి. డైనింగ్ టేబుల్ ఇది లేదు, ఈ వస్తువు లేదు అంటానికి లేదు, అన్నీ ఉన్నాయి. కాకపోతే పాతకాలం నాటి ఇల్లు అనమాట. చూడండి వాళ్ళ స్టవ్ అంటే ఆ పొయ్యి, వాళ్ళ కిచెన్ టూర్ లాగా ఉంది కదా, చిన్న కిచెన్ టూర్ లాగా. వాళ్ళ వంటగది ఎలా ఉంది అనేసి ఒకసారి వెళ్ళి చూశాను. అంటే వాళ్ళ కల్చరు అది ఎలా వాళ్ళు పెట్టుకుంటారు అనేసి వెళ్ళి చూశాను అనమాట. ఇది వచ్చేసి ఆ పక్కనే వీళ్ళ చుట్టాలామ ఒక పెద్ద ముసలావిడండి. నాకైతే ఆవిడ చూడంగానే భలే భయం వేసింది. దగ్గరగా 100 years ఉంటాయి. చాలా ఓల్డ్ హౌస్. ఆ పాతకాలం నాటి కుర్చీలు కూడా ఉన్నాయి. ఆవిడ ఒక సాంగ్ పాడుతుంది, మీరే వినండి. వాసుదేవన్ జగన్నాథన్ నరదాది ముని జోజ వనిదే కృష్ణ. విన్నారు కదండి. అసలు నాకు చూస్తే భయం వేసింది. ఆవిడ ఒక్కడే ఉంటుందంట ఆ ఇంట్లో. అదే ఆ షెల్టర్ ఇచ్చారు కదా వాళ్ళ రిలేటివ్ అంట. ఇది చూడండి పాతకాలం నాటి కృష్ణుడు, అక్కడ చిన్న వస్తువులు కూడా ఆ కాలం నాటి వస్తువులు కూడా ఉన్నాయి. నాకైతే భలే ఆశ్చర్యం వేసింది, వీళ్ళు ఇంకా ఉంచుకున్నారా ఇలాంటివి అనేసి. ఈ ఇల్లు చూసిన తర్వాత ఇక బయటికి రాగానే ఇక్కడ వచ్చి ఇతన్ని అడుగుతూ ఉన్నాను అనమాట, ఎంత టైం పడుతుంది అనేసి. అతను ఇంజన్ ఫెయిల్ అయింది మేడం, బయటికి తీసుకుపోయి చేయించాలి, ఇంకా టైం పడుతుందంటే ఇంకా లంచ్ చేసేసుకొని మేము ఇది 2-3 అవర్స్లో అవ్వదు అనేసి అక్కడ బయట వాళ్ళ ఇంటికి వెనకాల పొలాలు ఉన్నాయని చెప్పారు ఆంటీ. సో ఆ పొలాలు ఎలా ఉంటాయో చూద్దాం అనేసి, నాకు యాంగ్జైటీ ఎక్కువ కదా వీళ్ళది ఎలా ఉంది అనేసి చూద్దాం అనేసి వెళ్ళాను. అక్కడ చూడండి చాలా విశాలంగా ఎవరి ఇంటికి వెనకాల వాళ్ళకి పొలాలు ఉంటాయి. అలాగే ముందు వైపు కాలువలో వచ్చేసి వాళ్ళ బోట్స్ ఉంటాయి అన్నమాట. సో వాళ్ళ అట్మాస్ఫియర్ చూడండి, నాకైతే భలే నచ్చింది. వాళ్ళ కల్చరు, వెనకాల పొలాలు, అలాగే వాళ్ళు పెంచుకోవడానికి ఇది ఒక చిన్న పాండ్ అనమాట. ఇందులో వచ్చేసి 3000 ఫిషెస్ వేసారంట. ఆంటీని అడిగితే చెప్పారు. ఇది వచ్చేసి పాడి అంటారు, అంటే పంటలు పండే ప్లేస్లు అనమాట. వాళ్ళు పంటలు పండించుకునే ప్లేసెస్. ఇది వచ్చేసి మొత్తం అక్కడ చూపిస్తున్నారనమాట నాకు, ఏమేమి చెట్లు ఉన్నాయి, ఏ ఫ్రూట్స్ ఉన్నాయి అన్నీ. వాళ్ళు అంటే వంటకు సంబంధించినవి, అలాగే మనం తినడానికి సంబంధించిన ఫ్రూట్స్ మన సైడ్ కొన్ని అయితే దొరకవండి, అవి ఇక్కడ దొరుకుతాయి. అవన్నీ నేను అడిగి ఎక్స్ప్లెయిన్ చేయించుకుంటున్నాను, ఏ ఫ్రూట్స్ ట్రీస్ ఉన్నాయి అక్కడ అనేసి చెప్తున్నాను. ഫിഷ് പാണ്ട് കായതു പ്ലാന്റായിരുന്നു അത് ഇനിയിപ്പോ ഇല്ല. നെറ്റ് ഇട്ടിട്ട് ഇതെല്ലാം ഫിഷ് കായതോ? കൃഷി ഫിഷ് കാ ഒരു 300 ഫിഷ് 3000 ഇട്ടതാ. 3000 ಅದು ഒരുപാട് ಜಾಸ್ತಿ ಆಯ್ತಾ? നമ്മള് മാർക്കറ്റിൽ റംബൂട്ടാൻ, അത് റംബൂട്ടാൻ ഫ്രൂട്ട് ഇത് മാംഗോസ്റ്റീൻ. ഇത് മാംഗോനാ? മാംഗോസ്റ്റീൻ പറഞ്ഞു. ಇದು ഇത് മാംഗോസ്റ്റീൻ. മാംഗോസ്റ്റീൻ. പിന്നെ പാഷൻ ഫ്രൂട്ട്. ഇത് പാഷൻ ഫ്രൂട്ട്. ప్యాషన్ ఫ్రూటా? అవునా, ప్యాషన్ ఫ్రూట్ పండిపోయింది అది. నోట్ వెయిట్ అది. പിടിച്ചോ. చాంబ ఫ్రూట్ ಎಲ್ಲ ಫ್ರೂಟ್ ಇದೆ, ಎಲ್ಲ ನರ್ಚ್ ಫ್ರೂಟ್. ഒരു 2 years എല്ലാം ഭയങ്കര ട്രീ ആകും. 2 years എടുക്കും. നല്ല പൂവൊക്കെ കുത്തിയേ ಫ್ಲವರ್ ವಸ್ತದೆ. 2 years ಆದ್ಮೇಲೆ ಫ್ರೂಟ್ 3 years. 3 ಮതി.
ഫ്രണ്ട് വിവിന ഇങ്ങനെ പ്ലാന്റ് എല്ലാം വെക്കുന്ന വിവിന. నీ భాష నాకు అర్థం కావట్లే. భాష భాష ప్రశ్న. ఇదా ఇదా ಚೆರ್ರಿ ಫ್ರೂಟಾ? ಓ നമ്മള് കേക്ക്. ಹೌದೌದು. ಕೇಕ್ಲ ಅದು ಡ್ರೈ ಆಯ್ತು, ಎಲ್ಲ ಡ್ರೈ ಆಯ್ತು. ಅದು ಸೀಸನ್ ಇಲ್ಲ. ಸೀಸನ್ ಅಲ್ಲ. ಯಾವ ಸೀಸನು? ഡിസംബറാ? ഡിസംബർ ഇത് അൺസീസൺ. ഒരു വർഷത്തിൽ 2 പ്രാവശ്യം കായ്ക്കും ಚೆರ್ರಿ ಫ್ರೂಟ್. ചെറിയ ഫ്രൂട്ട് ಇಮಲೆ ಅದು ಇಮಲೆ. చింతకాయ. ಇದು ಬಿರಿಯಾನಿ ಲೀವು ಇದೆ. ബിരിയാണി ലീവ് ഇതാണോ? വലിയ നമ്മള് പിന്നെ എന്താണ് ഹൗസിങ് മേടിഞ്ഞു. చెక్క వుడ్ వుడ్ టేకా? അല്ല മഹാഗണി. మహాగని. ఓకే, మహాగని వుడ్. മഹാഗണി വുഡ്. ఓకే, ഇത് ട്രീ മഹാഗനി വുഡ്. അത് മാഞ്ചി. ഇത് മാഞ്ചി ಮಾಂಚಿಯೋ? നല്ല ഗുഡ് വുഡ്. ಗುಡ್ ವುಡ್. ಬಿರಿಯಾನಿ ಮಾಡ್ತಾರಾ? ബിരിയാണി ಸ್ಮೆಲ್. അയ്യോ പിന്നെ ഗ്രാമ്പൂന്റെ സ്മെല്ല. స్మెల్ బిర్యానీ ఆకు స్మెల్ వస్తుంది. సర్వ సుగంధి. ఏ నచ్చలేదా? వంద కొడే అమ్మకి చూపించే వాళ్ళం కదా మంచిగా. നുറുക്കി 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 కర్రీ లీవ్ తరహా. సేమ్. పెప్పరు. అదే చెప్తున్నా, అక్కడ నాకు తెలిసింది పెప్పరు. ಅದೇ ನೀಗ ಎಟ್లా తెలుసు ಆಂಧ್ರಾలో ఉందా అని అడుగుతుంది. ఆంధ్రాలలే కూర్గిల్ల ನೋಡಿದೆ. కూర్గిల్ పోదామా? ಎಲ್ಲ ಚೆನ್ನಾಗಿದೆ. ಅಚ್ಚಾಯ್ ದೋನು. നന്ദി. നമ്മുടെ ഹൗസ് ബിൽഡ് ന്യൂ ഹൗസ് ఎప్పుడు? 2 year ಮ್ಯಾರೇಜ್ಗೆ ಅವ್ರ ಮ್ಯಾರೇಜ್ಗೆ. ಅದು ಒಂದು ಡಾಟರ್ ಇದೆಯಾ ನಿಮ್ಗೆ? ಆ ಹಸ್ಬೆಂಡ್ ಅವರು പിന്നെ ಇವರು ಸಣ್ಣ എൽഡർ സണ്ണ് പിന്നെ യങ്ങർ സണ്ണ് ബിബിന്. చూసారు కదండి ఆంటీ వాళ్ళ ఇల్లు అండ్ వాళ్ళ వెనకాల తోటలు, ఆ పరిసరాలు, ఆ వాతావరణం అంతా నాకైతే మన పల్లెటూళ్ళల్లో ఉన్నట్లే అనిపించింది. ఆ ఆంటీ అయితే వాళ్ళ ఇంట్లో సొంత కూతురులాగా ట్రీట్ చేశారు నన్ను. అయితే ఆ చెర్రీ చెట్లు, ఆ చాంబా ఫ్రూట్ అంట, రబూసా ఫ్రూట్ అంట, ప్యాషన్ ఫ్రూట్ ఇదేనండి తీసుకొచ్చారు. ఇందాక అక్కడ కింద పడింది కదా, దాన్ని తీసుకొచ్చి తినమని ఇస్తున్నారనమాట. నేనేమో వద్దు వద్దు అనేసి అంటుంటే చాలా బాగుంటుంది అనేసి షుగర్ వేసి మరీ తీసుకొచ్చి మాకు సర్వ్ చేస్తున్నారు. మేము అందరం కొద్దిగా తిని చూసాము. అది చాలా టేస్ట్ ఉంది. అండ్ మన ఇండియాలో అంత దొరకదంట, ఇలాంటి ఏరియాస్లో దొరుకుతుంది. అండ్ కాస్ట్లీ ఫ్రూట్ కూడా అంటండి. అది చాలా హెల్త్కి కూడా మంచి బెనిఫిట్స్ ఉంటాయంట. అందుకే మాకు తీసుకొచ్చి టేస్ట్ చూడు అనేసి ఇచ్చారు. మేమైతే బాగా ఎంజాయ్ చేస్తాము. ఫస్ట్ టైం తిన్నాను అనమాట నేను ప్యాషన్ ఫ్రూట్ని. మన యూఎస్ అటు సైడ్ బాగా అమ్ముతారంట అవి. అండ్ ఇంకొకటి వచ్చేసి ఇక్కడ హ్యూమిడిటీ ఎక్కువ ఉంటుందండి, చాలా హీట్గా ఉంటుంది. ఎందుకంటే బీచెస్కి దగ్గరలో ఉంటాం కాబట్టి హ్యూమిడిటీ అనేది చాలా ఎక్కువ ఉంటుంది. పిల్లలకు కూడా లైట్గా ఫీవర్స్ అలా కూడా అటాక్ అయ్యాయి. అందుకే నేను ముందు వీడియోలో నేను ఎలాంటి కేరింగ్స్ తీసుకోవాలి అనేసి కూడా ఎక్స్ప్లెయిన్ చేసి చూపెట్టాను. అండ్ ఇది వచ్చేసి
ఆ వేలో అంటే ఆంటీ వాళ్ళ ఇంటికి దగ్గరలోనే ఒక 2, 3 ఇళ్ళు దాటిన తర్వాత ఈ హౌస్ అనమాట. ఆ పక్కనే లేక్ ఇంక చూపించాను గదా! వాళ్ళ ఇంటి ముందు లేకుంటది. ఇంటి వెనకాల ఆవరణలో వాళ్ళకి చెట్లు, తోటలు ఇవన్నీ ఉంటాయనమాట. అక్కడ ఒక 2, 3 ఇళ్ళ తర్వాత అట్లా వెళ్ళి చూద్దామని వెళ్తే అక్కడ ఒకతను రండి, రండి అని పిలిచి మమ్మల్ని రండి చూడండి అనేసి నేను కెమెరా పట్టుకొని అంతా షూట్ చేస్తుంటే ఇక్కడికి కూడా రా అనేసి తీసుకొని వెళ్ళి అక్కడ ఒక హౌస్‌ని చూపిట్టాడండి. అసలు నాకైతే భలే నచ్చింది. ఇదైతే ఇంకా హైలైట్ అనమాట ఈ హౌసు. చుట్టుపక్కల ఇలా పక్షులు నెస్ట్‌లన్నీ పెట్టేసుకొని, అలాగే గులాబీ చెట్లు, ఇంక లేని ఫ్లవరింగ్ అంటూ లేదక్కడ. అలాగే వెనకాలొచ్చేసి ఒక చిన్న పాండ్ పెట్టుకొని, అందులో వచ్చేసి ఫిషెస్ అండ్ ఇలా బాతులు అన్నిటిని మెయింటైన్ చేస్తున్నారండి. అసలు ఎంత ఓపిక ఉండాలి. ఇది ఇలా ఖాళీ స్థలం ఉంటే నిజంగా మన పల్లెటూర్లలో ఎంత అంటే యూజ్ చేయకుండా మిస్‌యూజ్ చేస్తా ఉంటాం. వీళ్ళైతే చక్కగా ఇలా బాతుల్ని, చేపల్ని, అలాగే ఆవుల్ని గూడా పెంచుకుంటున్నారండి వాళ్ళొచ్చేసి. మా పాప అయితే రాలేదు కొద్దిగా అక్కడ చెప్పాను గదా! హ్యూమిడిటీ ఎక్కువయ్యి బాడీలో జ్వరం వచ్చేసిందనమాట మా పాపకి. మా బాబయితే ఇంక అసలు రాడు ఇలాంటి వాటికి. ఇంకో పాపొచ్చింది మా ఫ్రెండ్ వాళ్ళ పాప. బాగా ఎంజాయ్ చేసింది తనైతే. ఈ అట్మాస్ఫియర్ అంతా అసలు చాలా చక్కగా ఎంజాయ్ చేసింది. మాకైతే వాటికి ఫుడ్ కూడా వేయమని ఇచ్చారు. వాటినైతే చూస్తూ అలా అసలు ఒక 1 అవర్ ఆ ఇంటి దగ్గరే గడిపామండి. ఇదొచ్చేసి వీళ్ళ ఇంటి దగ్గర వీళ్ళ పొలాలనమాట. ఇందాక ఆంటీ వాళ్ళ ఇంటి దగ్గర వాళ్ళ వెనకాల పొలాలు. ఇప్పుడైతే వీళ్ళ ఇంటి దగ్గర అంటే 2, 3 ఇళ్ళ తర్వాతేననమాట వీళ్ళ హౌసు. అక్కడ వీళ్ళ పొలాలనమాట. ఇక్కడ చూడండి అంతా ఎరువు తోలించి దాన్నంతా తడిపి పెట్టారంట. చెప్పారు వాళ్ళని అడిగితే. ఈ బాతులు బయటికి మేము వెళ్ళంగానే భయపడిపోయాయో ఏమో బయటకొచ్చేసి అలా సేద తీరుతూ ఉన్నాయి. అండ్ మేము ఈ అట్మాస్ఫియర్ అంతా మేము ఎంజాయ్ చేసేటప్పుడు ఆ ఓనర్ కూడా వచ్చారండి. ఆ ఇంటి ఓనరు. తను చెఫ్ అంటండి. హైదరాబాద్‌లో కూడా చేశారంట. అండ్ ఇక్కడ ఆవులు ఉన్నాయి చూడండి. చాలా చిన్నగా ఉన్నాయి. చాలా ఫేమస్ అంట. మన పుంగనూరు జాతి ఆవులు ఉంటాయి గదా! ఆ టైప్‌లో అనమాట. ఇక్కడ దొరుకుతాయంట ఇవి. వీటి మిల్క్ కూడా వచ్చేసి చాలా కాస్ట్ అండ్ డైలీ వచ్చేసి 1 ½ లీటర్ అంతకంటే ఎక్కువ ఇవ్వంటండి. అండ్ మిల్క్ కూడా అండి వచ్చేసి టెంపుల్‌కి ఇవ్వటానికి మాత్రమే వీటిని పెంచుకుంటున్నారంట. ఇంట్లో మంచిదనేసి అతను చెప్తూ ఉన్నారు. చాలా మంచిది. ఇవి మెడిసిన్‌కి యూజ్ చేస్తారని కూడా ఎక్స్‌ప్లెయిన్ చేస్తున్నారు. నేను అదే దాని డీటెయిల్స్ అన్నీ అడుగుతున్నాను. ఓన్లీ అభిషేకాలకి, మెడిసిన్స్‌కి వాటికి మాత్రమేను. అమ్మటానికి, మనం తాగటానికి కాదని చెప్తున్నారు. ఇక వెళ్ళబోతుండగా వీళ్ళింటి దగ్గర కూడా ఒక ఆర్చిడ్స్ ప్లాంట్ చూసానండి. అదే కలర్ అనమాట. ఇక్కడ 2, 3 ఇళ్లల్లో చూసానన్నాను కదా! అదే ప్లాంట్. ఇక వీళ్ళ ఇంటి గుమ్మం చూడండి. అసలు ఎంత పెద్దగా మంచి కలర్స్‌తో విండోలు అలాగే ఆ ద్వారాన్ని ఎంత చేయించుకున్నారో. కాస్ట్ కూడా మామూలుగా అయ్యుండదండి. చాలా మెయింటైన్ చేస్తున్నారు ఆ హౌస్‌ని. అలాగే ఇంటి చుట్టుపక్కల గార్డెనింగ్ కూడా చాలా అందంగా, కలర్‌ఫుల్‌గా మెయింటైన్ చేస్తున్నారు. ఇంకా గార్డెనింగ్ ఇలాంటివి ఉన్నప్పుడు ఇలాంటి ఫ్రెండ్స్ రాకుండా ఉంటారా? చూడండి ఎంత క్యూట్‌గా ఉందో. మా వాళ్ళు దాంతో ఆడుకుంటూ ఉన్నారు. ఈ పాప అయితే చాలా బాగా ఎంజాయ్ చేసింది ఆ ఫ్రెండ్‌తో. అలాగే ఇతనొచ్చేసి ఇంకా అక్కడ మరొక ప్లాంట్ ఉంది చూపిస్తాను రా అనేసి తీసుకొని వెళ్తున్నారండి. అదేనండి చాంబా ఫ్రూటు. ఇదొచ్చేసి మిరియాలు. ఇదొచ్చేసి చాంబా ఫ్రూట్. అక్కడ ఆంటీ కూడా చెప్పారు కదా! ఇంతకుముందు ఇంటి దగ్గర డ్రై అయిపోయింది అది చాంబా ఫ్రూటు అనేసి చెప్పారు. ఇదేననమాట. చాంబా ఫ్రూట్ అంటే ఏం లేదండి. వాటర్ యాపిల్ అంటారు. మన తెలుగులో కూడా వాటర్ యాపిల్ అంటారు. అదే ప్లాంట్ అనమాట. ఇప్పుడే పిందెల మీద ఉన్నాయన్నమాట. కొద్దిగా పుల్లగా, వగరుగా అలా ఉంటుంది. హెల్త్‌కి కూడా చాలా మంచిదంట. అండ్ ఇక్కడ బంతిపూల చెట్లు చూడండి. ఇవి కూడా కొద్దిగా నాకు డిఫరెంట్‌గా అనిపించాయి. ఇక అవన్నీ చూసుకొని ఈ చాంబా ఫ్రూట్‌ని క్లీన్ చేసుకొని తిన్నాము. కొద్దిగా పుల్లగా బానే అనిపించింది తినటానికి. మన సైడ్ అయితే ఇలాంటివి చూడలేము, దొరకవు కూడా. ఇప్పుడు కొద్దిగా మార్కెట్‌లోకి ఏమన్నా మేబీ రావచ్చు సూపర్ మార్కెట్స్‌లో అలా. అలాగే వీళ్ళ బ్రదరేననమాట అండి మమ్మల్ని తీసుకెళ్ళిన అతను. ఆ వెనకాల ఇంటి హౌస్ ఏమో వాళ్ళ బ్రదర్‌ది. ఇతను అన్ననుకుంటా. మా బ్రదరే అని చెప్పాడు. అలాగే ఇక దారిలో అంటే ఇంకా రిటర్న్ వెళ్ళిపోతున్నాము. మా బండి ఎక్కడుందో ఆ ఇంటి దగ్గరికి వెళ్ళిపోతూ ఆ దారిలో ఉన్న హౌసెస్‌ని కూడా కవర్ చేద్దామని చూపిస్తూ ఉన్నాను. అప్డేటెడ్‌గా ఉన్నారు. అండ్ అప్డేటెడ్‌గా కాకుండా ఉన్న హౌసెస్ కూడా ఉన్నాయన్నాను కదండీ! చూడండి పక్కనే ఇలా అనమాట. బాగా డెవలప్ అయిన హౌసెస్ ఉన్నాయి. కాని హౌసెస్ కూడా ఉన్నాయి. నాకైతే అదే అనిపించింది. పల్లెటూరులాగా అనిపించింది. అలా అని పల్లెటూరు కాదు. 2 రకాలుగా ఉన్నారు అక్కడ జనాలైతే.
ఇక లక్కీగా దారిలో అలా వెళ్తుంటే ఈ పోస్ట్ ఆఫీస్ కూడా కనపడిందండి. పోస్ట్ ఆఫీస్ ఎలా ఉంటుందా వీళ్ళ ఏరియాలో అనేసి వెళ్ళి చూశాను. పోస్ట్ ఆఫీస్ ఎక్కడున్నా పోస్ట్ ఆఫీసే కదండి, అది ఏమీ మారదు కదా. కాకపోతే నాకు ఆ లొకాలిటీ అట్మాస్ఫియర్ ఎలా ఉంటుంది అనేసి వెళ్తే చూడండి ఎంత గ్రీనిష్గా గార్డెనింగ్ ఎంత బాగా మెయింటైన్ చేస్తున్నారో. అండ్ ఇది వచ్చేసి ఆ పోస్ట్ ఆఫీస్ వాళ్ళదేనంట. అక్కడ వచ్చేసి వాళ్ళ హౌసు, ఇక్కడ వచ్చేసి మొత్తం వాళ్ళ గార్డెను, ఇక్కడ వచ్చేసి వాళ్ళ పోస్ట్ ఆఫీసు. అసలు మొత్తం మామిడి చెట్లు, ఇది వచ్చేసి నట్మెగ్, మనం మసాలాల్లో వేసుకుంటాం నట్మెగ్, ఆ ప్లాంట్ అనమాట. మాకు తెలియక ఒకసారి అయితే పడేసాం, ఇదేదో ఫ్రూట్ ఉంది అనేసి పడేసాము ఒక ఏరియాకి వెళ్ళినప్పుడు. చూడండి పోస్ట్ ఆఫీస్ కూడా చుట్టుపక్కల అంతా ఎంత నీట్గా హైజెనిక్గా మెయింటైన్ చేస్తున్నారండి, గార్డెనింగ్ కూడా. అలాగే ఆ ప్లాంట్స్ కూడా హ్యాంగింగ్ ప్లాంట్స్ కానీ, అండ్ అక్కడ వాళ్ళ క్లైమేట్కి తగ్గట్టు బోల్డ్ అని ప్లాంట్స్ని మెయింటైన్ చేస్తున్నారు. అలాగే వాళ్ళ ఇంటి వెనకాల చెప్పాను కదా, వాళ్ళ ఇంటి ముందేమో కాలువ ఉంటే వెనకాల వచ్చేసి వాళ్ళ తోటలు, ఇక్కడ వచ్చేసి అరటి తోటలు, అలాగే మ్యాంగోస్, కొబ్బరి చెట్లు, ఇంకా చాలా ఏంటో డిఫరెంట్ ఫ్రూట్స్, అవి మనకు కూడా తెలియదండి చాలా వరకు. చూడండి ఉయ్యాలేసుకొని అచ్చం ఒక పల్లెటూర్లలో ఎలా ఉంటామో అలాగే వాళ్ళ ఇల్లు కూడా ఉన్నాయి. వాళ్ళ ఇల్లు అక్కడే, వాళ్ళ పోస్ట్ ఆఫీస్ జాబ్ చేసేది అక్కడే, అలాగే వాళ్ళ పొలాలు అక్కడే. ఎంత బాగుందో కదా లైఫ్. నాకైతే అక్కడ నుండి అసలు రాబుద్దే లేదు ఈ ఏరియా నుండి. చూసారు కదండి కేరళలోని ఆ పచ్చదనం అందాలన్నీ మీరు నాతో పాటు ఎంజాయ్ చేశారు కదా. మరొక మంచి వీడియోలో మరలా కలుద్దాం. నెక్స్ట్ మన లొకేషన్ వచ్చేసి మున్నార్లోని తెక్కడి అండి. మేము ఆ రోజు 6 o'clock బయలుదేరిపోయి నైట్ 10 o'clockకి తెక్కడికి వెళ్ళిపోయాము. సో తెక్కడిలో మేము ఏమేమి ఎంజాయ్ చేసాము, ఆ లొకేషన్ ఎలా ఉంది అనేది మరొక మంచి వీడియోలో మీతో షేర్ చేసుకుంటాను. మరి ఈ వీడియో నచ్చితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, అండ్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ కామెంట్ సెక్షన్లో కూడా మీ ఒపీనియన్స్ని తప్పకుండా కామెంట్ చేయండి. See you in the Munnar Tekkadi.